안녕하세요. 오늘은 맨프로토의 무브 퀵 릴리즈를 한번 살펴보겠습니다. 구성품은 플레이트, 마운트, 그리고 설명서가 들어있습니다. 재질은 아노다이징 처리된 알루미늄으로 되어 있고요. 높이는 38mm, 지름은 60mm, 그리고 무게는 220g입니다. 색상은 맨프로토 특유의 건빨 조합으로 되어 있습니다. 나사 변환 어댑터가 있어서 삼각대, 짐벌, 슬라이더 등 대부분의 장비와 호환이 됩니다. 이런 식으로 껴주고 왼쪽으로 돌리면 아주 단단하게 고정이 되고요. 최대 하중은 20kg입니다. 일자 드라이버를 사용하면 더욱더 강력하게 조일 수 있습니다. 우측으로 살짝 돌리면 위쪽 플레이트만 360도 회전이 됩니다. 우측으로 끝까지 돌리면 분리가 됩니다. 카메라가 장착된 경우에는 이 카메라만 잡기 편하게 튀어나오는데요. 플레이트만 있는 경우에는 툭 튀어나오기 때문에 분리할 때 주의하셔야 됩니다. 방향에 상관없이 손쉽게 설치할 수 있는 원형 디자인이라서 정말 편리했고요. 결합과 해제도 돌려주기만 하면 돼서 시간 절약에 크게 도움이 됐습니다. $100,000 초중반대 가격이라서 퀵 릴리즈 중에서는 꽤 고가에 속하는데요. 빌드 퀄리티와 안정성 그리고 사용 편의성이 좋아서 어느정도 그 값어치를 하는 물건인 것 같습니다. 시청해주셔서 감사합니다.